তোমার আব্বার লগে আমি খারাপ আচরণ করছি। যে জ্বলা জ্বলে দেখুন। আবার মাতস কেনে? ইয়া আল্লাহ, ও ডালটা বহুত দিন থাকি তোর ন। ওটা কাটিয়া দেই। আমার বউকে রাখবো নে। ইয়া আল্লাহ, কিতা যে অইলো আমার ফুয়াগুর মাঝে? কত কষ্ট করি বড় করলাম ফুয়াগুর। কাটিয়া দেই তো না। ও বা। দিছে? এই রে, রে পুত। তো কিতা করতাম, বাড়িত থাকতাম না কিতা? তে যাও বাবা। ও বাবা, হুনো রে বা। আবার কিতা? বাবারে 20টা টেকা দিয়া যাও রে বা। জ্বালাইয়া মারলা। ভাংতি না, আইয়া আনলে দিমু নে। হায় রে বাবা। হায় রে হায়। ফুয়াটা আমার চাকরিয়ান। আমার লাগি 20টা টেকা ভাংলা অইলো না। আল্লাহ। কিতা বে রিফাত, কেনে কিতা করো? সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম। ভালা আছইন নি? ওই ভালা আছি। না ভাই, অফিসো যাইতাম, গাড়ি বার চাইরাম। জব কিতা চলের নি ভালা? আলহামদুলিল্লাহ ভাই, খুব ভালা চলের। জব যদি রে ভাই ভালা চলে, আলহামদুলিল্লাহ, খুশি অইছি রে ভাই। দোয়া করি আরো ভালা সুন্দর হোক। বন্ধু বান্ধবে যদি ভালা কিচ্ছু করে, মনটা ওলা শান্তি অয়, বুঝছো নি? খুব ভালা লাগে রে ভাই। আরো চাই ভালা কিচ্ছু করতে হয় ভবিষ্যতে। অবশ্যই ভাই, অবশ্যই। হ্যাঁ? অবশ্যই। আচ্ছা, তে যাউক্কা। আচ্ছা, যাই। দরকারের সময় একটা গাড়ি মিলের না। ধুর। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তুমারে ইখান কাটবার লাগি কে কইছে? তুমারে ই কুন মাইলে ধরছে? না গো মাই, অখান থাকি কাটিয়া দিয়ার রে পুত, তুমার রান্দার কামো সহযোগিতা অইতো করি। বাবা পিস পিস করিয়া দিয়ার রে পুত, অউ তো টুকরাইয়া দিয়ার। ইখান আমি কত কামর লাগি রাখছি, তুমি ইখানরে কাটিয়া লাকড়ি বানাইবার লাগি পাগল অই গেছো। ও, কত দরকার নি গো মাই? তে বাবা থই রাখিয়া গো মাই, বাবার ভুল অই গেছে। যেখান থাকি আনছো অখানো নিয়া তো বরাবর তুমার ভুল অই যায়, অসহ্য। হায় রে হায়, যেমন আমার ফুয়া, তেমন আমার ফুয়ার বউ। কত কষ্ট করিয়া কাম করিয়া আমার বউর সাহায্যর লাগি লাকড়ি ফাড়ি দিয়া। বালাই করলেও মন্দ ধরে। থই দেই নিয়া, যে জাগা থাকি আনছিলাম, ওই জাগাত। আল্লাহ, মানুষ ফুয়া জন্মাইয়া সুখী অয়, আর আমি অইলাম দুঃখী। পেটো বড় ভুক লাগছে, শুধু চাইরটা ভাত খাইতাম। কই গো? ও বেটি, ও বৌমা, মাই গো। কিতা অইছে? চিল্লাইরায় কিতার লাগি? না গো মাই, ইয়ার বাবা, চাইরটা ভাত খাইতাম রে গো। চাইরটা ভাত দিতায় বাবারে। আইরাম, আইরাম, বও। আল্লাহ। ওই বেটি বৌমা। ইয়াল্লা, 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 তুমি ই কিতা করলায়? আস্তা দুনিয়া মারিয়া এই গাছ একটা কাটিয়া আইয়া আমার বিছনার মাঝে বই গেছো। অত দামর বিছনা, উঠো, উঠো, সকাল সকাল উঠো। ওই গো মাই বাবা, দেখরায় বাবা নি? বুঝছি না রে, বুঝবায় কিলা, আস্তা দুনিয়া মারিয়া আইয়া তো তুমি অনো বই গেছো। না গো মাই, বুঝবায় কিলা তুমি? না গো মাই, আমার ভুল অই গেছে। তোমার সকলতা তো ভুল অই যায়, বুঝছো নি? আর বইতাম না গো মাই। আর বাবা পাইছো তো একদম, কুন্তা অইলো চোখে দিয়ে সকাল সকাল পানি বার অই যায়। চাইছলাম চাইরটা ভাত দিতো বেটিগুরে, বেটিয়ে ভাতর বদলে আরো কততা কইলো। আর থাকা যাইতো না। যাইমুগি, আল্লাহর দুনিয়াত বহুত জাগা আছে। যেবায় দুই চোখ যায়, ওবায় যাইমুগি। ইনো রওয়া যাইতো না। যাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম রে বাবা। কই যাইতায় কান্দি কান্দি? না রে বাবা, ও কোরআন লোকে তার সত্যি। দেখছি তাইন নয়া বিল্ডিংও আছইন। আমি তার গেছে যাইতাম আছলাম রে বাবা, দরকারে। তে যাওগি, পাইবায় নে নয়া বিল্ডিংও গেলে। আচ্ছা রে বাবা, যাও। আচ্ছা, সালাম আলাইকুম। খোরাদ আলী রে বাবা। ও চাচা, কিতা রে? বাবা রে, আমার ফুয়া আর ফুয়ার বউয়ে আমারে বাড়ি থাকি বার করিলাইছইন রে বাবা। ও কিতা হুনাইলায় বেটা চাচা? ইতা তো আমরার দেশো মুলকো নাই রে বাবা। হে? ফুয়ায় আর ফুয়ার বউয়ে বার করিয়া দিলায়। অত বড় কাম। বাবা রে, আর কইস না। পেটর ভুকে জান যারগি রে পুত। চাইরটা ভাতর কথা ফুয়ার বউরে কইছলাম। ভাত দেওয়া তো দূরর কথা, চা বেইজ্জত করলো বাবা। চা বেইজ্জত করলো রে পুত। আমার কপালো আছিল রে বাবা। আমার কপালো আছিল রে পুত। ও চাচা, ফুয়ায় চাকরি পাইলো, তুমি অত আনন্দ করলায়, মিষ্টি মিঠাই বাটলায়। এরপরে অত শখ করি ফুয়ার বউ বিয়া করাইলায়, আমদুম কইরা কয়খান গাড়ি নিছলায় মনো আছে নি? আমরার ইতা মনো আছে। আরে বাবা, নিজর শরম বাদে কেউ কয় না রে পুত। ওই দেখবা, আমার পাঞ্জাবির অবস্থা, ওই দেখো আমার লুঙ্গির অবস্থা। আমার একটা মাইনষে গেল, রোগী রইয়া আমার ফুয়ায় দেয় না। কই না নিজে শরম অইবো দেখিয়া রে পুত। আমি আর ইবায় যাইতাম না রে পুত। চাচা হুনউক্কা, আপনে আমার বাড়িত থাকবা, খাইবা, আও আমার বাড়িত। পেট ভরিয়া ভাত খাইবা, আও। না রে বাবা, আমি আমার ফুড়ির বাড়ি যাইমুগি। ও বেটা, আমরা গাঁও দেশর মানুষ তো ইয়া, তুমি গিয়া ফুড়ির বাড়ি থাকতায়, ইটা মান সম্মানর ব্যাপার স্যাপার আছে। আমরার গ্রামরও একটা মান সম্মান আছে। আও, আমার বাড়িত থাকবায়, জলদি আও চাচা। আরে বাবা। ফুড়ির বাড়ি যাইতায় কিতা? জলদি আও, আমার বাড়িত থাকবায়। ও বা, ই গাঁওর মাঝে এক ফুয়া মনো করতাম, অউ তুমার ফুয়া, বুঝছো নি? ই ফুয়া যেনে অত বাদ অইবো রে বাবা, আমি তো কুনু সময়ও কল্পনা করতাম পারছি না। আর অউ যেনে বাপরে ফাড়া পাঞ্জাবি, ফাড়া কাপড় পিন্দা আটার। হায় রে ফুয়াইন রে, হায় রে আমরার সমাজ। কিতা যেনে ফুয়াইন অই বিয়া করিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে ভাই, ভালা নি? ও ভালা আছি। ওরা তো আমি চাচারে লইয়া কই যারায়? ও দেখ বেটার অবস্থা। অউ যেনে রিফাত, এ তো কত ভালা চাকরি করের, তুমরা তো একলগে চলো, বুঝছো নি? চাচার ঘরো ভাই, অউ দেখছইন বেটারে, না একটা ভালা কাপড় দে, না এখান ভালা লুঙ্গি, ও ভাই, ছিড়া কাপড়টা পিন্দিয়া আছে। আইজকে বুঝিনে বার থাকি বার করিয়া দিলাইছে। দেখরে নি তার কত বড় সাহস অইছে, তার সাহসর বাহাদুরিটা দেখরে নি। করাত আলী ভাই, ও ভাই যাওয়ার পথে তারে অনো পাইলাম, জিকাইলাম, কিলা অবস্থা, কিলা তোর জব চলের, বুঝছো নি? কিলা জব চলের। আর আইজ অউ চাচার ই যে অবস্থা দেখরাম, ই তো আসলে রে বা ঠিক নায় রে করাত আলী ভাই রে বা, সবরও বাপ ভাই আছে, আর ইলা সমাজ চলে নি, ই যে অবস্থা, খুব কষ্ট লাগলো। বাবা রে, আমার কপাল মন্দ, আমি কুপুত্র জন্মাইলিছি রে পুত। কিতা করবো, আমার কপাল আছে। চাচা, ও ভাই হুনো, অত অতিষ্ঠ অইও না। আর আও বাড়িত, ও বা, সিজিল হুনো। ইটা আমরা এক সময় কইরা, ইটা দেখিয়া দিমু, চাচা আপাতত আমার বাড়িত থাকবা, বুঝছো নি? না ভাইসাব, আমি চাচারে লইয়া যারামগি, আমার বাড়িত থাকউক্কা, আপনার বাড়িত কেনে থাকবা? না রে বা, আমার বাড়িত থাকউক্কা, চাচা আমার বাড়িত থাকবা। আমার কথা হুনো, চাচা আমার বাড়িত থাকবা। ও সিজিল, চাচারে নিয়া রাখতে অয়, দরকার পড়ে তুমি 2 দিন 4 দিন নিয়া রাখবায় নে, বুঝছো নি? অখন তুমি একবায়দি যাইতায় বার অইছো, তুমি যাওগি, আর আমি তো বাড়িত যাইতাম। ঠিক আছে, চাচারে আপনে রাখউক্কা, আর আমি যাইতাম আরো কানোতে, আমি যাই। আর ইটা আমরা সময় করি দেখমু, বুঝছো নি? ইটা না দেখলে, ও বা। তুমি মনো কিচ্ছু লইও না, চাচা, আমরা আছি, আমরা তো আছি, ভাই তো আছি। একটা কথা হুনো, কান্দো না বা, একটু শান্ত থাকো। ইটা যদি আমরা দুগু ঠিক না করি, না, না, ইটার দেখাদেখি আরো শিখবো, সমাজ নষ্ট অইবো। বুঝছো নি? ইয়ার কই যে ইটায় যাওগি তুমি। চাচা, যাউক্কা, আও, যাউক্কা। আও বেটা, আসসালামু আলাইকুম। কান্দো না, চাচা। মানুষর কেউ চিন্তার অভাব থাকে না। কিতা গো, তানিশা রানী, কিতা কররায়? কিতা কররাম দেখরায় না নি, জিকাইরায় নি আবার। আল্লাহ, কইলে তো অয়, তা আমিও তো সাথ দিতাম পারি না নি। তুমি যে সাথ দেওয়া মানুষ খান, তুমি সাথ দিতায়। আব্বা কইতে, দেখলাম না দেখি। আব্বা বার অইছইন সকাল কুবাল্লা, এবো পর্যন্ত কুনু খোঁজ খবর নাই। কুনবেলা বার অইছইন? সকালে বার অইছইন। এখনো আইছইন না? তুমার আব্বার কথা আর কইও না, আমার গেছে চাইরটা ভাত খুজিছলা, আমারে তো সময় দিবা ভাত গুনানার। ভাত লইয়া আইয়া দেখি তাইনর আর কুনু খোঁজ খবর নাই, তাইন ঘরো নাই, তাইন কুনানো গেছইন গি বার অইয়া। আমার লগে চেতাচেতি করিয়া তুমার লাভ অইতো নায়। তুমি মনে অয় আব্বার লগে তাল তাল করছো, নায় নি? তাইন কিন্তু এমনেউ গেছইন গি বার অইয়া আন থাকি। কিতা আমি তাল তাল করতাম? তুমার আব্বা কিতা তুমি চিনো না নি? এই, আমার আব্বা কি জাত রে? আমার আব্বা কি জাত? চুপ থাক কইলাম, বেশি মাতিস না কিন্তু। কিতা আমি চুপ থাকতাম? তুই অত কথা বুঝছ না তুই। খালি গুনগুনি করিয়া যাই। তুমার আব্বা কিলান তুমি জানো না নি? কোন আনো নবাবজাদি আইছস তুই? আমার আব্বা কি জাত তুই কইলে? নবাবজাদি অইতাম তুমার ফোন থাকিও। যদি না পাইছি আমার আব্বারে, যাও, যাও, গিয়া তুকাইয়া দেখো গিয়া। কি আইছইন তাইন আমারে শাসিত করতা ইখানর মাঝে? নিজর বাপর খাইছলত কিলাখান নিজে জানইন না নি? জানইন না? কি আইছইন তাইন? তাইনর বাপর যুদি কুন্তা অইন তাইলে আমারে তাইন কিতা করিলাইবা? যাও, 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 যেতা পারো মনে করো করিলাইও আমারে। আমি অত তুমার কেউর ধারধারি নায়। বুঝছো নি? তুমি জানো না নি তুমার বাপর খাইছলত কিলাখান? তুমি আইয়া আমার লগে মাতাও, আমার লগে মাতামাতি করো। তানরে এক কথা কওয়া যায় না, মুখ দিয়া একখান কথা বার করা যায় না, তাইন চুখ দেখাইয়া যাইবাগি। কিতার লাগি? তানরে কেউ মাইরধর করইন নি? এই, আব্বারে দেখছস নি? না, দেখছি না। দেখছস না? কই গেলা? বইনর বাড়ি গেলা নাকি? তা আল্লায় জানে। আসসালামু আলাইকুম। ভাই, কই থাকি আইরা? আমি পুরান বাড়ি তনে আইরাম ভাই। ভালা আছো নি ভাই? ভালা। তুমি তো ভালা। মাততো কই থাকি? পুরান বাড়ি তনে আনলাম। ও, বিরাট সুন্দর মাততো। কিতা খবর সবর তুমার? ভালা রে ভাই। ভাই, শান্তি দি দেন নি? আরে ভাই, এ কথাখান আর কইস না। যেমন আমার ফুয়ার বউ, তেমন আমার ফুয়া। ভাইরে, মানষর কপাল কত সুখর, আমার কপালটা বড় দুখর। তা আমার ভাই, ভাই, তুমার নসিবও খারাপ। আর আল্লাহ আল্লাহ করো, আর যেখান অইবার তো অইবো। তুমার নসিব খারাপ, কেউর বান্দির নসিব আর কেউর জোর নসিব, বাদশাহী নসিব। ওরে ও ভাই, কিতা করবা, আমার কপালও খারাপ। ঠিক আছে, রে ভাই, দোয়া করিও। আচ্ছা রে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যালো, আফা নি গো? আব্বা গেছইন নি তুমরার বাড়ি? না, সকালবেলা বারাইয়া গেছইন, আর আইছইন না। না, বেঙ্গা উঙ্গা কুন্তা নায়। গেছইন না, নায়নি? আচ্ছা। কুনানো গেলা, আল্লায়উ জানে। এ তানিশা! এ তানিশা! কিতা অইছে? হাউকাইরা কিতার লাগি? এ তুই আব্বারে কিতা কইছস বে? এমন কিতা কইছস তুই? কিতা এমন কইছি তুমার আব্বারে আমি? আফার বাড়ি ফোন দিলাম, আফার বাড়ি নাই, কুনানো গেছইন না, তাইন গেলা কুনানো? তুই এমন কিতা কইছস? জানো তুমি তুমার আব্বা কানো গেছইন? আমারে দুষও করবার লাগি না নি? তুমি মনো করো তুমি ঘরো থাকো না যেন? তুমার আব্বার লগে আজ হারাদিন আমি লাগিয়া থাকি। এই, তুই ঢং পাইছস নি তুই? ঢং কিতা করতাম আমি তুমার আব্বার লগে? তুমার আব্বা কিতা আমার ঢঙ্গিলা নি? তুই যদি কুন্তা এমন কুন্তা না কইতে, তাইন কিতা বাড়ি থাকি বারাইয়া গেলা কেনে? তো ভালা অইছে কইছি, কিচ্ছু অইছে নি? তো অইছে না নি তে? কিতা অইতো? তোর কিতা অইতো? এই! তোর কিতা অইতো রে? আমার বাপ! গলা, গলা, গলা। আমার বাপ, তুই একটা মাত মাত। কপালর হেরে দি যেন পাইছো মল্লা খান বেটিরে ওখানে শুকিয়া। বন তুই। একটা মাত মাত দে, আজকে একবার খারাপ। বেশি ভালা অইতো না কইয়া দিলাম। বেশ ভালা অইতো না। আমার বাপ আমার জ্বলে। কিতা পাইছো? আমার জ্বলবো। তুমার জ্বলউক, সাজা সাজা হোক, আমি তো তুমার বাপরে মারছি না। আমার কুনু ব্যক্তি কইতে পারবো না, গাঁওত তো আরো মানুষ আছইন। যে তুমার আব্বার লগে আমি খারাপ আচরণ করছি। যে জ্বলা জ্বলে দেখুন। আবার মাতস কেনে? তুমার অত বড় সাহস, তুমি আমার উপরে আত তুলিলিছো। আর এক মুহূর্ত তুমার ঘরো থাকতাম না, থাকো তুমার বাড়ি ঘর। কই যাস? কই যাস? এ, কার পাওয়ার দেখস? বাব্বার পাওয়ার দেখস না কিতা আমার? কিতা আমি আমার বাব্বার পাওয়ার দেখাইতাম? বাব্বার পাওয়ার দেখাইতাম। কিতা পাওয়ার দেখাইছি আমি? চুপচাপ বল। ভালা মন্দ কুন্তা জানার লগে লগ নাই। আইয়া আরি লাগাইছো আমার লগে। কিতার লাগি লাগাইছো? এই, ফেরফেরি বন্ধ কর। বন্ধ কর। তুমি মুখ বন্ধ রাখো। তুমার আরি কেন মাতার দরকার নাই। বুঝছো নি? কি হুয়া পাইয়া পড়ের এখন বাপর লাগি। মাই গো মাই। যাও চাই, এক ফুটা চা জাল দাও গিয়া। মাথা উঠা বেদনা করে। যাও না তে। যাইরাম। বেটায় ঠেকাইয়া মারছে। কুনানো গেছইন কিবা মরছইন, 2 দিন বাদে বাদে তাইন যাইবা গিয়া এখানো। আর তান মানষর পাও ধরিয়া গিয়া তানরে আনা লাগবো। যে জ্বালানা যন্ত্রণার মাঝে আছে। ইতা জ্বালা আর সহ্য অর না। বিয়াটা করছি থাকি বেটায় আমারে জ্বালাইয়া আংরা করি দিরা। ধরো, চা নেও। চিনি এক জারাতা নাই নি ঘরো? না মুখর মাঝে মিঠা নাই, চার মাঝেও মিঠা নাই, কুনটা? আস্তা বইয়ম আনিয়া দিলাইমুনে। দেখো কে আর নি বেমার বাধাইতা পারইন। যাও, চিনি লই আও এক জারাতা, যাও। ধরো। ধরো, খাও, খাইয়া মরো। মরমু। অইছে নি না, এবো অইছে না? তার নিশা ঠিকও মাথাত আছে। যায়, আমার বুকটা ফাইট্টা যায়। বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা হাইট্টা যায়। ভাই। আব্বারে দেখছস নি, আব্বারে? দেখছি ভাই। কাইলকু দেখছি করতালি ভাইর বাড়ি বায়দি যাইরা কাইন্দা কাইন্দা। হাছা নি বে? জি অয় ভাই। আচ্ছা ভাই, ঠিক আছে। আচ্ছা ভাই। ফাইট্টা যায়, আমার বুকটা ফাইট্টা যায়। চাচা, ভাই তার ভুল বুঝতো পারে, বুঝছো নি? আল্লার হুকুম, পুয়া ঠিক অইবো, বুঝছো নি? এ বাবা, করাত আলী, তুই রে পুত আমারে যা যত্ন করছস, আর যে অবস্থা রাখছস, সামান্যতম হুজুরে বাবা আমার ফুয়া গিয়া আমার ওলা খবরখান রাখতো, আর আমার যদি সুখ শান্তি পাইতাম, তে আমার জীবন ধন্য অইলো না রে বাবা। ঠিকউ মানষে কইন সমাজো, নিজ থাকি পর বালা। আর চাচা, আমি এমন কিচ্ছু করছি না রে ভাই, এই কথা কইয়া সরো। বাবা রে। আমি তো তেমন কিচ্ছু করছি না। হালকা কাপড় চোপড় কিনা দিছি, দেখো চাইন বেটারে কত সুন্দর লাগে। কত বালা লাগে। আও চাচা, বাবা রে, কৃতজ্ঞ তোমার কাছে জীবন ভর রে বাবা, আমি কৃতজ্ঞ। ও চাচা, অনো বইমুনে আর ইবায় ঘরো যাইরাম না, তুই যদি দেখো রে বা। আচ্ছা, আমি যাই। ওই ফুয়া দুটা ঘরো আছে, বুঝছো নি? আচ্ছা। বাবা রে, আমার মনটা চার না ঘরো খানো যাইতাম। না, ঘরো যদি মনে চার না খান আমি বুঝরাম, তুমি ঘরো যাইবায় নে আর না হয়তো নাও যাইবা। তে বাবা, চেয়ার আনলি। ও, চেয়ার এখান দোকানো অনো আনো, অনো বইয়া তারপরে গিয়া করবো নে। কত সুন্দর বাড়ি ঘর, দেখো বা। ও, কষ্ট করি আনলায় রে বা, চাচা, হ্যাঁ? ও, সিজিল, কিতা খবর বা? এ, বড় না, বাড়ি গেছে, আউট দেন নে। বউ ভাই। আমরা বই দেন, আউট দেন। বাড়ি গেছে। দেখো রে বা, ফুয়া ভাতিজা ভাই। ইয়াল্লা, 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 চাচা, চাচা, আমি লই গেলাম, ইয়াল্লা, এই মুরব্বি। না, বাবা, না, না, না। আমি আনি দেবো। বউ, বউ, বউ। বউ, চাচা, অনো বউ। বউ, বাবা। বউ, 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 বাবা, বউ। ও সিজিল। ভাই ভাতিজা ফুয়া ফাংরা ইতা যদি মনে করিলাও, মানুষর মতো মানুষ না অয়। খালি লেখাপড়া করিয়া শিক্ষিত অইলে অয় না। জি না, জি না। অনেক অশিক্ষিত মানুষ শিক্ষিতর থাকিও আরো সেরা দেখা যায়, ব্যবহারে, আচারে, নেচারে সম্পূর্ণ অয়। আচ্ছা, এর বাদেও দেখি তার ভুল বুঝতে পারে যদি আমরা দেখি আইছি, যেহেতু আমরা আইছি, আচ্ছা দেখি দেখি। বুঝছেন? ও বিচারা বাদ না, ভালা আছে, জানি না কি হইছে। তো আইলে বুঝবো না আমরা। বাবারে পুত, আমার ফুয়াগু অত খারাপ আছিল না রে বাবা। কি আমি বিয়াখান আমার ফুয়ারে করাইলাম, আর অউ বেটিগু ঘরো আইলো, আমার ফুয়া একমুখা করিল, আর আমার লগে খেটখেট গুটগুট, এর লাগি আমারও দশা। চাচা, ইতা তুমি কইতায় নি আর আমরা হুনতাম নি বা? হে আমরা গাঁওর লেমটা থাকি ঘুমটা পর্যন্ত অতখান বড় অইলো, লেখাপড়া করলো, মিষ্টি মিঠাই খাওয়াইলায় তুমি, চায় চাকরি যে সময় পাইলো, বুঝছো নি? হে আমরা গাঁওর মাঝে সেরা একটা ফুয়া। আর ই ধরনর একটা ছেলে ইভাবে নষ্ট অইবো, ইতা কও চাইন বাঁচি দিন, হে? কল্পনার বারা তো, আর বিচারা যে কষ্ট করি বিচারা না, না, কত কষ্ট করি ফুয়ারে লেখাপড়া করাইছইন, রাস্তাঘাটে পাইলে লেখাপড়া করাইছইন, বুঝছো নি? কাইন্দো না চাচা, আমরা আইছি দেখমু, হেও যখন দেখি আমরার উপরেদি কেউ অত নবাব উবাব নাই, বুঝছো নি? আপনে বই থাকউক্কা, ফুয়া আউক দেনে, ফুয়ারে জিগাইমুনে। আর ই যে কষ্ট আসলে খুব কষ্ট লাগের ভাই, 2 দিন ধরি কান্দা কান্দা, বুঝছো নি? আর আমি হিদিন দেখ না আপনার বুক ধরাইলার না বা। নিজর কান্দা আইছে। তো নিজে কত সুন্দর লাগে বেটা, তো ভালো লাগে রে, তুমি কান্দো না। বাবা রে, ও রাতালি, ওই দিনও তুমরার কান্দাত বইছি, ওরা শান্তি পাইয়ার রে বাবা। ও, হিদিন আমি ওরা পাইছি বন্ধ। চাচা, কান্দো না, হিদিন ও বন্ধ পাইছি আমি। বললাম, "ই দুনপুরা রোদির মাঝে তুমি চলরায় কেনে?" ও কিরার কে খেত্তা করছে বেটা। ও পরে না, না, কত সুন্দর চলরা ভাই, আর এর মাঝে যে নেই, ইটা তো খারাপ লাগে। আচ্ছা, এর বাদেও তো ফুয়ারে তো দেখতে লাগে না, মাশাআল্লাহ, আপনার ফুয়া এখন ভালা একটা পর্যায়ে গেছে, রাস্তাঘাটে পাইলে খুব একটা সম্মান করে। ও, ঠিক আছে, আমি আমার ফুয়ার কথা কওছা করে কইমু নি? না, ইটা শরম কই না। ইটা শরম কইবায় কিলা? এর বাদেও আচ্ছা, যাই হোক, দেখমুনে ফুয়া আউক দেনে, আচ্ছা, আমরার উপরে দিয়া যাইব কিনি? আমরা দেখি না কেনে ফুয়ারে মাতাইয়া ফুয়া কিতা কয়। দেখো বাবা। আপনে ঠান্ডা থাকো, চাচা, নিরাই বউক্কা। আর যেহেতু করাতালি ভাই ইখানো আছইন, আমিও আইছি, ইটা একটা সঠিক একটা ফয়সালা অইব, একটা সমাধান অইব, ইনশাআল্লাহ, ইটা একটা অইব। আপনে মনটা শক্ত করউক্কা, ফালাইলে তো চাচা তুমার ফুয়া। ইতে ঘুরে দইরা, ফাইরা, চিরা, লবণ লাগাইতে সময় লাগবো নি বুঝো? হ্যাঁ? ঠিক আছে। দুদিন ভালা অই যায়, তাইলে তো আর কুনু সমস্যা নাই। আচ্ছা, হে আউক দেনে, ও ভাই আইছে। সালাম আলাইকুম। ভাই সাহেব দেখি। ওয়ালাইকুম সালাম। ও, কিতা বে? সিজিল ভাই দেখি না। তুমি কই আছলা অত সময়? তুমার সারা গাঁও তুমি আইলা। ও যে নে কান্দাই রে। ওটা কিতা তুই ভালা কাম কররে নি? ইটা কুন ধরনর ব্যবহার কররে তুই? হ্যাঁ? ও বেটার কান্দনে তোর ভালা অইবো নি? তুই মনো করস নি তোর ভালা অইবো? এই বেয়াদব। ও যে নে, ই গাঁওর মাঝে তোরে ধরতাম এক ফুয়া হিসাবো। আর তোর গছ থাকি ই ব্যবহার কুনুদিনও আশা করছি না। ছি, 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 ছি। মানুষ লেখাপড়া কইরা অয় শিক্ষিত, আর তুই লেখাপড়া কইরা অইছস অশিক্ষিত। ভাই সাহেব, আমি তো ই বিষয়ে কুন্তা জানি না। সকালে বারইয়া যাইগি অফিসো আর রাত্রে আই। আমার যদি কুনু ভুল অইয়া থাকে, আল্লার ওয়াস্তে আমারে মাফ করি দেউক্কা। দেখছো নি করাতালি ভাই, এ তো মানুষ ভালা। হ্যাঁ? তে দেখো, তারে মাফ কইরা দেওয়া যায়নি। তারে মাফ কইরা দিতাম কিতা আর না দিতাম কিতা? দুষ করছে তার বউয়ে, তার বউরে আনউক। অনো লইয়া কিতা? জি ভাই সাহেব, আনো। তানিশা, আও। আও। আও তে। আমি আবার কিতা করলাম? আমি যাইতাম কেনে ইখানো? ও হুনছো নি রে বাবা? ও হুনছো নি? ও অতা আচরণ রে বাবা। ও ওইটার জ্বালায় আমি আর বাড়িত থাকতাম চাইয়ার না। তুমরা তো আইছো রে বাবা। ও অতা আচরণ। তুমি তুমার হউররে নিজর বাপর জাগাত আসন দেও, দেখবায় তুমি দুনিয়াতও শান্তি অইবায়, আখেরাতও শান্তি অইবায়। কেউ কুনুদিন হউর হরিরে সাতাইয়া সুখী অইতা পারছইন না, পারতাও নায়। করাত আলী ভাই, খুব সুন্দর একটা কথা কইছো। ভাইসাব, আমার ভুল অইগেছে। আল্লার ওয়াস্তে আপনারা সকলে মিলিয়া আমারে মাফ করিয়া দিলাউক্কা। আমরার গেছে তো মাফ চাওয়ার কুন্তা নাই, তুমার হউরর গেছে তুমি মাফ চাইবায়, তাইন তুমারে দেউক্কা মাফ করিয়া। আব্বা, আব্বা, আমারে মাফ করিয়া দিলাও আব্বা। আমি যেতা করছি সব ভুল করছি আব্বা। মাফ করিয়া দেও, মাফ করিয়া দেও, হুরুত্তা বুঝছে না। আর তুমি তো আমার পুতর বউ রে গো, আর আমার ফুয়া গো। বাবা, বউত আগেউ তুমারে মাফ করি দিলাইছি। বাবার অন্তরে দুখ নাই। বাবা, মাফ করি দিলাইছি। ধর, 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 ধর। চিন্তা করিস না, বেটা, সবসময় না, তোমার ঘরে দোয়াটাও করে তোর লাগি। 24 ঘন্টা রাস্তাঘাটে বাইলে মাতে, ওটা, এটা ওর সাথে। এই, কত মায়া করে বেটা, আটে আর গায় বেটা, আমার ফুয়া বেটা খুব ভালা। আচ্ছা বাবা, মাফ করি দিছি। বাবা, মাফ করি দিছি, আল্লাহ মাফ করি দেউক্কা। প্রত্যেক সন্তানরে কইরাম, ইরকম বাবা মার মনো যেন কেউ কষ্ট কুনুদিন না দেয়। সবাই যেন বাবা মার প্রতি শ্রদ্ধা, সম্মান এবং উপযুক্ত মর্যাদা দান করইন। অউ প্রত্যাশা সবর গেছে ব্যক্ত করিয়া শেষ করলাম। আমরার অনুষ্ঠান যদি ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, লাইক, কমেন্ট এবং শেয়ার করিয়া সহযোগিতা করবা। আমরার সাথে থাকবা। সবাই ভালা থাকুক্কা। আসসালামু আলাইকুম।